ดีครับคุณแม่ สวัสดีค่ะ มื้อนี้เฮ็ดหยังกินมื้อ อันแกงส้มแปะซะค่ะ แกงส้ม แปะซะ ปลานิล แปะซะปลานิล ค่ะ ก็มีเฮ็ดอันน้ำแกงส้มมาแล้วค่ะ ครับ ก็มีพริกแกงส้ม พริกแกงส้ม แล้วก็กระชาย กระชาย แล้วก็ไอ้กะปิ กะปิ หัวหอมนิดนึง หัวหอม หัวหอมนิดนึง ผสมนิดนึง ครับ ค่ะ ครับ แล้วก็มีผัก มีผัก ผักกาดขาว ผักกาดขาว กะหล่ำปี กะหล่ำปี กระจ้อน กระจ้อน ดอกกะหล่ำ ดอกกะหล่ำ แล้วก็มีวุ้นเส้น วุ้นเส้น โอ้ หลายอย่างเนาะ ค่ะ หลายอย่าง ผัก ครับ ไอ้ขึ้นฉ่าย ก็ขึ้นฉ่ายอีก ค่ะ ครับ เวลาจะนี่ก็เอานี่ลงก่อนนะคะ ลงก่อน ผักลงก่อนนะคะ ช่วงนี้ผักถูกค่ะ ต้องผักเยอะหน่อย ศิลปินมักม่วน อย่าลืมกดติดตามให้ด้วยนะคะ ครับ คุณแม่ศิลปินมักม่วน มื้อนี้เฮ็ด แล้วก็ปลาลงใส่นะคะ ปลา แปะซะ จ้า แปะซะ แปะซะอะไร ปลานิล แกงส้มแปะซะปลานิลนะครับ นี่ค่ะ เอา ตักน้ำใส่นะคะ เอาปลานิล ปลานิล ใส่ ปลานิลทอดบ่คุณแม่ ปลานิลทอดค่ะ โอ้ ลืมบอกไปแล้วค่ะ ปลานิลทอดเนาะ แม่นค่ะ ปลานิลทอด ปลานิลทอดใส่ เอา เอาน้ำกระตางตักใส่ น้ำแกงส้มมาตักลงใส่ ครับ นะคะ แล้วก็เสร็จแล้วก็ปลาลงแล้วนะคะ ครับ ครับ แล้วก็ตั้งไฟค่ะ ให้เดือดหน่อยนึงค่ะ เดือดก่อนนะคะ ปิดฝา ครับคุณแม่ หม้อเดือดแล้วค่ะ ครับ น้ำเดือดแล้ว น้ำเดือดแล้วค่ะ ครับ น้ำเดือดแล้ว ค่ะ เฮ็ดจังได๋บัด เอามาใส่ถ้วยนะคะ ตักใส่ถ้วยเลยค่ะ เอาตักใส่ถ้วยเลย แม่นค่ะ ตักใส่ถ้วย อ๋อ ตักใส่ถ้วยเลย เวลาจะกินจังเผ็ดเด้อค่ะ อ๋อ กินร้อน ๆ ของที่เตรียมไว้ก็คือผักกับปลา ผักค่ะ ผักค่ะ ครับ ช่วงนี้ปลา ผักถูกหน่อยค่ะ นะคะ โอ้โห น่าทานมากเลยนะคะ เดี๋ยวแม่ชิม นี่คือ นะคะ แกงส้มแปะซะ แกงส้ม แปะซะค่ะ แปะซะปลานิล ปลานิลค่ะ โอ้ ครับเนาะ แม่ชิมดูก่อนนะคะ ครับ อร่อยมาก เวลาจะทานก็ทำนะคะ อันนี้ เป็นกะละมังเลยนะคะ ของที่เตรียมก็คือ ปลานิล ปลานิลทอด ทอด แล้วก็ผัก ผัก แล้วก็น้ ำ น้ำแกงส้ม ใช่ โอ้ เวลาสิกิน เวลาสิกินค่อยเฮ็ด ค่อยเอา เวลาสิกินก็เอาน้ำแกงส้มนี่ น้ำแกงส้ม ไปตั้งไฟ แม่นค่ะ ตั้งไฟให้เดือด จ้ะ ผัก ทางถ้วยนี่ก็เตรียมผัก แม่นค่ะ กับปลา จ้ะ น้ำเดือดแล้ว น้ำเดือดแล้ว เอาเทใส่ เทใส่เลย โอ้ ไอ้น้ำแกงส้มก็เฮ็ด เฮ็ดไว้เลยค่ะ เฮ็ดไว้เลย ค่ะ ก็มีอันพริกแกงส้มล่ะค่ะ พริกแกงส้ม ส้มกับไอ้กระชาย กระชาย ไอ้ มีปลาบ่ บ่มี อ๋อ บ่มี มีกระชาย แล้วก็มีไอ้กะปิ กะปิ ผู้ใดมักรสใดก็เติมเอาเลยค่ะ โอเคครับ จ้ะ ครับ เปรี้ยวหวาน เป็นอันว่าเสร็จ แต่ค่ะ ครับ แต่ตามคุณแม่นี่เฮ็ดไปแล้ว แต่ว่าสิแซ่บหรือบ่แซ่บ ถูกปากหรือบ่ถูกปากก็ คอมเมนต์มา ก็เติมเอาเองค่ะ ว่า โอ้ จ้ะ ให้เติมเอง เพราะว่าอันคุณแม่เฮ็ดไปแล้ว ครับ คุณแม่ ครับ ว่าแซ่บแล้ว ก็ปรุงเองเนาะครับเนาะ ปรุงเองเลยค่ะ ครับ ศิลปินมักม่วนมื้อนี้เฮ็ด แกงส้ม แกงส้มแปะซะปลานิล โอ้ ค่ะ แต่ว่ากลิ่นหอมเนาะ แกง อร่อยมากเลยนะคะ หอมแกงส้มเนาะ อร่อยมากเลยนะ คุณแม่ ครับ ว่าอร่อยมากเลยนะคะ เป็นอันว่าสำเร็จ ค่ะ เสร็จแล้วค่ะ สำเร็จกะลา ค่ะ สวัสดีครับ สวัสดีค่ะ